최근 드라마 촬영 현장에서 배우 고현정의 따뜻한 선행이 알려져 화제가 되고 있습니다. 전남 신안의 한 섬마을 바닷가에서 촬영이 진행되던 중 함께 출연한 아역 배우 조세훈 군이 바다를 보며 흥분해 달려가던 순간 예기치 않게 파도가 거세게 밀려와 위급한 상황이 발생했습니다. 그때 고현정은 이를 발견하고 가장 먼저 주저없이 달려가 조세훈 군을 붙잡아 안전하게 끌어냈습니다. 갑작스러운 사고로 놀란 아이를 고현정은 꼭 안아 진정시켰고 이후 촬영이 끝날 때까지 곁에서 챙겨주며 함께 놀아주고 다정하게 대했습니다. 이를 지켜본 아역 배우의 어머니는 생명의 은인이라며 깊은 감사를 표했고 주변 스태프들도 그녀의 용기와 배려심에 감동을 받았다고 전했습니다. 이번 일화는 배우 고현정이 단순히 연기자로서뿐 아니라 인간적인 따뜻함과 책임감을 지닌 인물임을 보여주는 사례로 많은 이들에게 감동을 주고 있습니다.